그래 이.. 꿈인가? 아 내 쏘올! 나 방금 누가 죽는 거 봤어 누가 밀었어 여기서 저녁을 다 먹으면 좋겠어 저녁을 다 먹으면 좋겠어 아쉬운 걸 아쉬운 걸 그니까 그니까 그는 그니까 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 아 내 털 어딨을까 2화 1화 2화 2화 3화 3화 지금 개발자에다가 한번씩 깨닫겠지 개발자에다가 한 번씩 깨닫겠지 1화 2화 3화 2화 자크서울 스킬이 있어요 근데 나는 못쇼 정만쇼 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 나도 쓸 수는 있어 근데 못써 쓸 수는 이제 못쓰는거는 내가 쓰면 똥이야 내가 쓰면 딜이 100도 안 들어가 죽어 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 최우스 아 밤이 지나면 다시 볼 수 없을지 몰라 왠지 넌 좋다